สวัสดีครับ มื้อนี้มีกุ้งครับ มีกุ้งแม่น้ำ เป็นกุ้งแม่น้ำนึ่งครับ นึ่งเองครับ เคี่ยงตา กับน้ำจิ้มซีฟู้ดครับ นี่ น้ำจิ้มซีฟู้ด บักแตง มีมะระ ก่อนอื่นเลยนะครับ ฝากติดตามช่องหนูละเอียดแชนแนลด้วยครับ กดถูกใจ กดไลค์ กดแชร์ ให้ผมนำ นี่ กินนึ่งครับ มื้อนี้ครับ นึ่งจักหน่อย เห็นบ่เนาะ กล้อง ฝนกะตกครับ ฟ้าฮ้องบึมๆ ฝนตก ตกแฮงครับ กุ้งดีกว่า กินกุ้ง แน่นๆๆ ครับ น้ำจิ้มซีฟู้ดสูตรแซ่บ ตำเองเหมือนเดิม หวาน กินกับแตงครับ มะระ มีผักสลัดพร้อมครับ หัวกุ้ง บรรยากาศครับวันนี้ครับ ฝนตก นี่ก็เป็นเวลา 2 ทุ่ม 2 ทุ่มถึง 3 ทุ่มแล้วครับ นอนหลับดีแท้มื้อแลง ฝนตก หัวกุ้ง หวาน สุดยอด อย่าขวมเด้อ สดๆ เลยครับนี่ นี่ ผักสลัด มาอีกแล้วครับฝน มาอีกแล้ว หัวกุ้ง สุดยอด เฮาบ่มีพื้นที่ย่างครับ ก็เลยนึ่งเอา กลมกล่อม เนื้อแน่นๆ ได้ยินบ่เนาะครับ เสียงฝน ขออภัยด้วย นี่แหละ จั่งเป็นธรรมชาติ สิไปนำฟังเสียงฝนไปนำ ฟ้าก็ฮ้องพร้อมเด้ครับ ว่าหั่น ครับ นี่ครับ กระเด็นกระดอน อย่าลืมเด้อพี่น้องเด้อ กดไลค์กดแชร์ให้นะ กดติดตามให้นะเด้อครับ เพื่อเป็นกำลังใจให้กัน สุดยอดเลยพี่น้อง พี่น้อง มันๆ ใครมีเสียงรบกวนก็ขออภัยไปด้วย ณ ที่นี้นะครับ ลืมเด้อ ผู้ใดบ่ทันได้ติดตาม